나오진 않겠구나. 아씨, 네? 문어 이만한 거 올라와가지고 도망갔어. 아하, 안 씹네요. 아, 여기 문어도 잘 나와요. 갑오징어. 네. 나 문어 처음 잡아봤는데, 야. 네? 아니요. 저 8시 한 50분쯤에 여기 도착했어요. 문제가 있는 거야? 욕심이 많아서요. 신기만. 그래, 나도 근데 신기한데. 잡는데. 흰자루는 되는 것 같아요. 아. 시뻘건 게 씨야. 이제 나만 봤으면 여기잖아. 나이스. 어유, 감사합니다. 안 잡네. 갑오징어만 갑오징어만. 갑오징어는 예민하고. 갑오징어는 탁 잘못 저기 하면 도망가. 밑에는 배고. 뭐야? 봐봐, 갑오징어만 이 같으나? 아니요, 큰 것도 나와요. 근데 작은 것만 3마리 잡혔네. 얘는 조금 크네요. 아, 쭈예요, 쭈. 쭈라서 그런가 보다. 거기 비었어. 600원짜리 얘기예요. 600원.
아, 그런 거 못 써요. 얼마나 애들 쓰고 4,000원짜리. 근데 그 색깔이 색깔 따라 틀려. 얘는 선수야. 선수니까 아니 어떻게 그렇게 잘 잡냐? 저기 갑오징어 잡는 거 장대철이. 어머 어떻게 좋아? 어떻게 해? 어머 아이, 맞았다. 네? 뭐 하고 싶어서 못 다녀요? 웬일이야? 근데 우리가 왜 못 잡냐? 올 거예요, 금방. 뭔가 방법이 있나 본데? 이거 물어놓은 힘이 없는 건 거짓말. 어머 어머 진짜 웬일이야? 웬일이야? 뭔가 있어. 뭐가 있을까요? 아니 어떻게 우리는 그것은 안 하려고. 뭐가 있는 거야, 낚시가. 아니 뭐 우리 뭐 낚시 다닌 지 우리 뭐 오래 안 됐냐? 오래 되셨군요. 왔다. 장대철이가 우물우물하면 끓이는 거야. 가도 속에 넣는 것처럼. 어머 갑오징어 무슨 걸린다. 아유, 이거. 축하드립니다. 아 흔들지 마 떨어져. 사진이라도 찍어드려요. 또 왔다. 아, 빠졌다. 나이스! 혼자만의 젠장.